ยอห์น บทตี้ 21 ภายหลังเหตุก๋ารณ์เหล่านี้ พระเยซูได้ทรงสำแดงพระองค์แก่เหล่าสาวกแหมกำนึ่ง ตี้ทะเลทิเบเรียส และพระองค์ทรงสำแดงพระองค์จาอี้ คือซีโมนเปโตร โทมัสตี้ฮ้องว่าดิดูมัส และนาธานาเอล จาวบ้านคานา แคว้นกาลิลี แล้วก็ลูกจายตึงสองของเศเบดี และสาวกของพระองค์แหมสองคนก่ำลังอยู่หั้นตวยกั๋น ซีโมนเปโตรบอกว่า ข้าจะไปยับป๋า เขาตังหลายจึงอู้กับต้านว่า เฮาจะไปกับต้านตวย เขาก็ออกไปลงเรือตันที แต่คืนนั้นเขายับป๋าบ่ได้เลย แต่คันรุ่งเจ๊าพระเยซูประทับยืนอยู่ตี้ฝั่ง แต่เหล่าสาวกบ่ฮู้ว่าเป๋นพระเยซู พระเยซูจึงตรัสถามเขาว่า ลูกเหย มีอาหารพ่องก่อ เขาทูลตอบพระองค์ว่า บ่มี พระองค์ตรัสกับเขาตังหลายว่า จงตอดอวนลงตางด้านขวาเรือเต๊อะ แล้วจะได้ป๋าพ่อง เขาจึงตอดอวนลง และได้ป๋าเป๋นอันนัก จ๋นลากอวนขึ้นบ่ได้ สาวกคนตี้พระเยซูทรงฮัก จึงบอกเปโตรว่า เป๋นองค์พระผู้เป๋นเจ้า เมื่อซีโมนเปโตรได้ยินว่าเป๋นองค์พระผู้เป๋นเจ้า เขาก็หยิบเสื้อคลุมจาวประมงของเขามาใส่ เพราะว่าเขาเปือยตั๋วอยู่ แล้วก็กระโดดลงทะเล แต่สาวกอื่นๆ นั้นนั่งเรือน้อยๆ มา ลากอวนตี้ติดป๋าเต๋มนั้นมาตวย เพราะเขาอยู่บ่ห่างจากฝั่งนัก ไก๋ประมาณ 100 กว่าเมตรเต้าอั้น เมื่อเขาขึ้นมาบนฝั่ง เขาก็หันถ่านติดไฟอยู่ และมีป๋าวางอยู่ตังบน และก็มีขนมปัง พระเยซูตรัสกับเขาตังหลายว่า เอาป๋าตี้ได้ตะกี้นี้มาพ่อง ซีโมนเปโตรจึงไปลากอวนขึ้นฝั่ง อวนติดป๋าใหญ่เต๋ม มี 153 ตั๋ว และเถิงนักจาอี้ อวนก็บ่ปุดเลย พระเยซูตรัสกับเขาตังหลายว่า เจิญมากิ๋นข้าวตวยกั๋นเต๊อะ และในหมู่สาวกบ่มีใผกล้าถามพระองค์ว่า ต้านคือผู้ใด ย้อนว่าเขาฮู้อยู่ว่าเป๋นองค์พระผู้เป๋นเจ้า พระเยซูทรงเข้ามาหยิบขนมปังแจกหื้อเขา แล้วก็ทรงหยิบป๋าแจกตวย นี่เป๋นครั้งตี้สามตี้พระเยซูทรงสำแดงพระองค์แก่หมู่สาวกของพระองค์ หลังจากตี้พระองค์ทรงฟื้นขึ้นจากความต๋าย เมื่อกิ๋นข้าวเสร็จแล้ว พระเยซูตรัสกับซีโมนเปโตรว่า ซีโมนลูกจายโยนาห์เหย ต้านฮักเฮานักกว่าหมู่นี้กา เขาทูลตอบพระองค์ว่า ถูกแล้ว พระองค์เจ้าข้า พระองค์ทรงฮู้ว่าข้าพระองค์ฮักพระองค์ พระองค์ตรัสสั่งเขาว่า จงเลี้ยงลูกแกะของเฮาเต๊อะ พระองค์ตรัสกับเขาเป๋นครั้งตี้สองว่า ซีโมนลูกจายโยนาห์เหย ต้านฮักเฮาก่อ เขาทูลตอบพระองค์ว่า ถูกแล้ว พระองค์เจ้าข้า พระองค์ทรงฮู้ว่าข้าพระองค์ฮักพระองค์ พระองค์ตรัสกับเขาว่า จงเลี้ยงแกะของเฮาเต๊อะ พระองค์ตรัสกับเขาเป๋นครั้งตี้สามว่า ซีโมนลูกจายโยนาห์เหย ต้านฮักเฮากา เปโตรก็เป๋นตุ๊กใจ๋ตี้พระองค์ตรัสถามเขาเถิงสามครั้งว่า ต้านฮักเฮากา และเขาทูลถามพระองค์ว่า พระองค์เจ้าข้า พระองค์ทรงฮู้กู้สิ่ง พระองค์ทรงฮู้ว่าข้าพระองค์ฮักพระองค์ พระเยซูตรัสกับเขาว่า จงเลี้ยงแกะของเฮาเต๊อะ เฮาบอกความจริงแก่ต้านว่า เมื่อต้านยังหนุ่ม ต้านคาดแอวคนเดียว และเตียวไปในตี้ต่างๆ ตี้ต้านปรารถนา แต่เมื่อต้านแก่แล้ว ต้านจงเหยียดมือของต้านออก และคนอื่นจะคาดแอวต้าน และปาต้านไปตี้ตี้ต้านบ่ปรารถนาตี้จะไป ตี้พระองค์ตรัสจาอั้นเปื้อแสดงว่าเปโตรจะถวายเกียรติแด่พระเจ้าด้วยความต๋ายจาใด ครั้นพระองค์ตรัสจาอั้นแล้ว จึงสั่งเปโตรว่า จงตวยเฮามาเต๊อะ เปโตรเหลียวหลังหันสาวกคนตี้พระเยซูทรงฮักตวยมา คือสาวกตี้เอนตั๋วลงพระทรวงของพระองค์เมื่อกิ๋นข้าวแลงอยู่นั้น และทูลถามว่า พระองค์เจ้าข้า ผู้ตี้ทรยศพระองค์คือใผ เมื่อเปโตรหันสาวกคนนั้น จึงทูลถามพระเยซูว่า พระองค์เจ้าข้า คนนี้จะเป๋นจาใด พระเยซูตรัสกับเขาว่า ถ้าเฮาอยากจะหื้อเขาอยู่จ๋นเฮามานั้น จะเป๋นเรื่องอะหยังของท่านเล่า ท่านจงตวยเฮามาเต๊อะ เหตุจาอั้นกำตี้ว่า สาวกคนนั้นจะบ่ต๋าย จึงลือไปท่ามกลางพวกปี้น้อง แต่พระเยซูบ่ได้ตรัสแก่เขาว่า สาวกคนนั้นจะบ่ต๋าย แต่ตรัสว่า ถ้าเฮาอยากจะหื้อเขาอยู่จ๋นเฮามานั้น จะเป๋นเรื่องอะหยังของท่านเล่า สาวกคนนี้แหละตี้เป๋นพยานถึงเหตุก๋ารณ์เหล่านี้ และเป๋นผู้ตี้เขียนสิ่งเหล่านี้ไว้ และเฮาฮู้ว่ากำพยานของเขาเป๋นความแต๊ มีแหมหลายสิ่งตี้พระเยซูได้เยียะ ถ้าจะเขียนไว้หื้อหมดทุกสิ่ง ข้าเจ้าคาดว่า แม้หมดตึงโลกก็น่าจะบ่ปอไว้หนังสือตี้จะเขียนนั้น เอเมน